มวลคลื่นชื่นชมรายการ ฝากธรรมกำเมืองให้เลื่องลือไกล นำสุขมาให้ กายใจแจ่มใสชื่นบาน ทางคลื่นสีขาวเพื่อชาวประชา ถึงชายคาบ้าน วิทยุมือถือสื่อสาร เชื่อมสัญญาณจากวัดสายมูล มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลาภิรักษ์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา ขอกราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า และครูบาอาจ๋ารย์เจ้าพระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศีลาภิรักษ์ เจ้าอาวาสวัดสายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลายแถมครั้งนึ่ง ซึ่งเจ๊านี้เป๋นเจ๊าวันจันทร์ เป๋นเจ๊าวันจันทร์ตี้ 31 เดือนพฤษภาคม พุทธศักราช 2564 ซึ่งก็ตรงกับเดือน 9 เหนือ แรม 5 ค่ำ รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดสายมูลทุกวันจันทร์นะ ทุกวันจันทร์ เจ๊า 6 โมงเถิง 7 โมง ส่งสัญญาณไปตี้วัดปากตางเจริญ แล้วก็ส่งสัญญาณไปต๋ามสถานีวิทยุต่างๆ ตี้คณะศรัทธาสาธุชนทั้งหลายได้เปิดเครื่องรับฟังอยู่ ณ ขณะนี้ หลายๆ สถานี ก่อนอื่นต้องขอขอบคุณอนุโมทนาต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง เจ้าหน้าที่ทุกท่าน ตี้ได้มีส่วนร่วมในก๋านนำรายก๋านของพระคุณเจ้าทุกรายก๋านไปเผยแผ่แก่ศรัทธาประชาชน เป๋นก๋านจ้วยกั๋น ส่งเสริมกั๋น ในก๋านนำเอาพระธรรมกำสั่งกำสอนของพระสัมมาสัมพุทธเจ้า ไปเถิงบ้านเถิงจอง แก่ศรัทธาประชาชนได้รับฟัง ต้องขอขอบคุณมา ณ โอกาสนี้ตวย วันนี้กระผมอาตมาภาพ พระครูสังวรศิลาภิรักษ์ ได้นำเอามรดกธรรมกำเมือง ตี้มาเตสน์เตสนาค้างไว้ นั่นก็คือเจ้ากำพร้าวัวตอง วันนี้มาเถิงต๋อนตี้ 11 มาเถิงต๋อนตี้ 11 ต๋อนตี้ 10 ตี้ผ่านไปเมื่อวันจันทร์ตี้แล้ว เรื่อง มีอยู่เปื้อจะทบทวนหื้อเกิดความเข้าใจ๋ หลังจากตี้พญากาสี ผู้ใจ๋บาปอาธรรม คือเป๋นเตวทัตก็แล้วกั๋นนะ แกล้งกลั่นแกล้งหน่อโพธิสัตว์เจ้ามาตลอด มีความพยายามตี้จะ ก๋ำจัดหน่อโพธิสัตว์เจ้า คือเจ้ากำพร้าวัวตอง ใจ๊หื้อไปเผี้ยวหญ้าเผี้ยวกง ดอยเถิงสามม่อน อันเป๋นไฮ่ของพญาเจ้าเมือง ทำแล้ว โดยเสร็จแล้ว ก็ด้วยอาศัยบุญญาปารมีของหน่อโพธิสัตว์เจ้า ได้มีเตวบุตรเตวดาฮ้อนอกฮ้อนใจ๋ลงมาจ้วยละ ลงมาจ้วยหื้อหน่อโพธิสัตว์เจ้าได้ป๊นตุ๊กข์ป๊นยาก พญาสั่งหื้อไปเผา ไปเผา หลังจากเผี้ยวแล้วเถิงเดือนฝนละ ฤดูฝนมา สั่งหื้อไปเผาแหม อ้อ ก็ศรัทธาญาติโยมตังหลาย มันบ่ใจ้เวลากาละตี้จะไปเผาไฮ่เผานา ก็สั่งหื้อไปเผา ก็ด้วยอาศัยนั่นแหละ อาศัยบุญญาปารมีเถิงสำเร็จ เตวบุตรเตวดาฮ้อนอกฮ้อนใจ๋มาจ้วย หลังจากสำเร็จแล้ว พญาเจ้าเมืองก็สั่งหื้อ หื้อรางวัลน่ะ ต๋อนแรกหื้อข้าวมอกไข่ไก่นี่ อ่ำล่ำเต้าไข่ไก่ ต๋อนต่อมาเผาเรียบร้อยแล้ว หื้อข้าวแหมอะ นึกว่าจะใหญ่ นึกว่านักขึ้นมา อ่ำล่ำเต้าบ่าคำป้อมอะ คำป้อมทำน้อยเหลือไก่ ไข่ไก่ น้อยลงมา หลังจากนั้น เมื่อเถิงฤดูตี้จะหว่านข้าว ก็ใจ๊หื้อหน่อโพธิสัตว์เจ้าไปหว่านข้าวแหมอะ ข้าวตึง500 เกวียนครับ พวกศรัทธาญาติโยมตังหลาย สั่งหื้อหว่านวันเดียวอะ ดอยสามม่อนอะ ห้วยก็ลึกตวยแหม หน่อโพธิสัตว์เจ้าได้ฮับความตุ๊กขเวทนา ก็มาเตื๋อนตั๋ว พญาอินตาก็ได้มาเตื๋อนว่า โอ้ คนเฮามันมีกรรมเป๋นธรรมดาเนาะ หื้อใจ๊ความอดทน หื้อใจ๊ความอดทน เรื่องกรรมเรื่องเวรนี่มันหนีกั๋นบ่ป๊น ถ้าสร้างกรรมดีย่อมได้ฮับผลดีนะ พญาอินตาเปิ้นก็เตื๋อน เปิ้นก็บ่สามารถตี้จะหื้อล่วงป๊นกรรมป๊นเวรไปได้ ขอเตื๋อนหื้อหน่อโพธิสัตว์เจ้าฮับกรรมไป กรรมนี้ใผทำกรรมย่อมได้ฮับผลกรรม ใผจะมาทำแตนบ่ได้เน่อ เตวบุตรเตวดาเปิ้นก็เตื๋อน เป๋นอย่างอี้แหละ กรรมเวร พญาอินตาเมื่อเตื๋อนแล้วก็ปิ๊กขึ้นสู่สรวงสวรรค์ หน่อโพธิสัตว์เจ้ากำพร้าวัวตอง ปิ๊กไปรายงานหื้อพญาได้ฮับทราบ ตี้ตนได้กระทำมา ได้สำเร็จเรียบร้อย ผ่านไปหลายเดือน ผ่านไปหว่านข้าวได้หลายเดือนละ ข้าวจะปอเหลืองละ ดีเกี่ยวแล้วเนี่ย ข้าวจะดีเกี่ยว พญาก็สั่งหื้อหมู่เสนาอามาตย์ทำเคียวลอ นึกว่าจะเป๋นเหล็กเป๋นตอง ทำด้วยขี้ขั่งแหมะ ทำด้วยขี้ขั่ง เอาขี้ขั่งมาทำเป๋นเคียว เพื่อจะหื้อหน่อโพธิสัตว์เจ้าไปเกี่ยวข้าว คือเก็บมาไว้ในเล่มในฉาง พระธรรมเตสนาเรื่องกำพร้าวัวตองต๋อนตี้ 10ก็จบลงเพียงแค่นี้ ปอออกศรัทธาญาติโยมตังหลาย เรื่องราวของหน่อโพธิสัตว์เจ้ากับเตวทัต คือพญากาสี ต๋อนตี้ 11จะเป๋นเรื่องราวอย่างใดก็ขอปอออกศรัทธาญาติโยมตังหลายได้ตั้งอกตั้งใจ๋สดับฮับฟังเป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปานะเตวะตัตโต วานิจโจ ตัตวา ปานะวานิจโจ โพธิสัตตัง โหติ กามะเสฏฐัง อะโข เศรษฐี สาธะโว ดูราสัปปุริสะตังหลาย ตังดียิ่งจายมวลหมู่ อันเข้ามาสู่อาราม จิเตียนต๋ามธูปไท้ นบน้อมไหว้อัญจุลี ศีลดวงเดียแปด ได้กดแขวดรักษา ปากั๋นมานั่งพร้อม ย่อมือน้อมฟังธรรม ได้ดาจ๋ำติดต่อ บ่ขาดข้อลำดับมา บัดนี้แลนา บัดนี้จักกล่าวหื้อฮู้ข่าวยามไป ว่ากั๋นปอดก้าจังไร บาปบ่ บาปสาว ออกจากบ้านอย่าเฒ่าอนาถา ป้อก้าบุญนาก็มาสู่ ในตี้อยู่บ้านเศรษฐี อันเป๋นผู้ดีตกยาก นางก็เอาถาดคำมาคำแดง อันนางจ๋อมแปงบ่ฮู้ว่าเป๋นคำอยู่ภายใน ก็จะไขกล่าวถ้อย ขอแลกสร้อยงามดี หน่อมุนีหนุ่มเนา อันเป๋นป้อก้านั้นเล่า ฮู้ว่าถาดเก่าเป๋นคำ เจ้าก็บ่มัวนำลบลาย บ่หยาบร้ายปารา ก็ใค่จะกล่าวอู้บอกนางฮู้ต๋ามมี นางเศรษฐีน้อยนาฏก็โอกาสกำไป ว่ามันเป๋นฉันใดนั้นไซร้ ขอแลกไว้เป๋นหมาย ย้อนลูกหลานหลายมวลหมู่ ก็ใค่ได้อยู่จุคนอ่อน หน่อตัสปนกำพร้า อันเป๋นป้อก้าวนิจา ก็เอาสร้อยมายอยื่นหื้อนางคำหมื่นเศรษฐี ต๋ามก้าถาดมีนั้นเล่า กันได้ถาดเก่าก้ามาก ก็ลาจากไปสู่ยังตี้อยู่ต้าน้ำแล้ว ลงเรือกว่าบัดเดียวก็มีอันแลนา ตะตา ในกาละนั้น ส่วนเตวทัตบาปกา อันเป๋นป้อก้านั้นเล่า ก็บ่เมินก็ปอกเต๊าคืนหลัง ย้อนใจ๋หวังใค่ได้ยังถาดนั้นไส้ก้าหลาย กันผ่านผายมารอดบ้านนางยอดเศรษฐี ก็ฮู้ดีถี่ถ้อย ว่าเจ้ายอดสร้อยพุทธา เอาถาดนั้นนาไปก่อนนา ก็บ่จ๊าตวยไป เถิงน้ำใสตากว้าง หันเรือฮับจ้างนั้นเล่า ปี้มีหน่อพระเจ้าอยู่ภายใน ก็เอิ้นไปเรียกร้องสนั่นก้องธารา ว่าขอเรือปอกมาตาเก่า เจ้าหน่อเน่านั้นไส้ ก็ห้ามไว้ฉันเดียว ว่าบ่หื้อเหลียวคืนกว่า หรือเรือก็ไปรอดต้าฝั่งนา ก็มีหั้นแลนา ส่วนเตวทัตบาปใบ้กันบ่ได้ยังถาด ฮู้ว่าเจ้าน้อยนาฏนำไป ก็มีใจ๋โขดกา หื้อเจ้าหน่อล่าบุญผาย กำเอาทรายหลายหลาก สองกำมือเป๋นธารา แล้วก็ใค่จะกล่าวจี้ว่า มึงนี้กับกูเป๋นสัตว์ทะลูเอาหาด ไปกู้เจ้นกู้จาดแต๊ดีหลี เม็ดทรายมีหลายหลาก สองกำมือนี้ใส่กี่เม็ดได้ฉันใด จักเป๋นเวรภัยมึงไปบ่ขาด ไปกู้เจ้นกู้จาดเป๋นธารา จักขี่ข้าค่ำค่า หื้อมึงคว่ำหน้าวำวาย เตวทัตผีพายนั้นสอด ปอยคิ้วโขดเคืองขี่ป๋อง ข้าหน่อมุนีน้อยนาฏ บ่ได้ขาดลำดับมา ส่วนหน่อพุทธานั้นไส้ บ่โขดไม้เข็นเข็น บ่ป๋องเวรสร้างก่อ บ่โขดต่อคนใด ก็มีใจ๋ใสแผ่กว้าง ป้ำเป็งสร้างตางดี พรหมวิหารธรรมมีบ่ขาด บ่ประมาทละสา มีเมตต๋าจุเมื่อ ขุนนาเผื่อผู้อื่น เมตต๋าจื้นคะนิงใน เต้ามีใจ๋อุเบกขา บ่ปาราตางถ่อย ย่อมได้ใฝ่ฮอยตางดี ละเว้นหนีตางบาป อันกล้าหยาบจุประก๋าน ส่วนเตวทัตหาญบาปเศร้า เยียะไหม้เอาตัณหา โลภะหนามืดบอด บ่แจ้งรอดมัวดำ ป๋องเวรกรรมจะใจ๊ ต่อพระตี้ไว้ศรัทธา เป๋นศัตรูกั๋นมาบ่ขาด มากู้เจ้นกู้จาติแต๊ดีหลี เมื่อหน่อมุนีบุญกว้าง เกิดเป๋นพญาจ๊างสตัน อยู่ดงตันป่าเศร้า เตวทัตนั้นเล่าปาลาป๋องตัดงาจะใจ๊ ได้เจ็บปวดไหม้เหลือหลาย เมื่อหน่อมุนีนายน้อยเนตร เป๋นพระเวสสันตระ เตวทัตเป๋นจูจกผู้เฒ่า มาขอเอาลูกเต้าตังสอง เยียะจ่องหองอวดกาตี๋ต่อหน้าปิตา ปายลุนมาติดต่อเจ้าน้อยหน่อนั้นเล่า ได้เป๋นพระเจ้าสัพพัญญู เตวทัตดูยิ่งโยชน์ เยียะร้ายโหดปาลา ยู้หินผาก้อนใหญ่ ตกลงใส่พระบาท เลือดย้อยหยาดเป๋นสาย ได้เจ็บปวดหลายบ่น้อย เตวทัตถอยอาธรรม ยังมัวดำเอาไม้ เยียะถอยไร้เหลือหลาย อานัตนายขมังธนู ไปพกดูกอยอยู่บนแก้วกู่คีรี กันพระมุนีเตียวมารอด ไขว้ยามใดก็ยิงธนูใส่ไปบ่จ๊า ลูกธนูกว่าผดออกก็ก๋ายเป๋นดอกบุปผา มาปู๋จาพระบาทบ่ได้ขาดสามหน เตวทัตตนกล้าหยาบกระตำบาปนานา ยามพระพุทธาปิ่นเกล้าตังสาวกะเจ้าตังหลาย พงผ่านผายย้ายบาตรบิณฑบาตต๋ามกอง เตวทัตป๋องใฝ่หอย เยียะบาปถอยกาลี ป่อยหัตถีจ๊างแก้วอันตกมันแล้วเมามาย เปื้อจักหมายไปฆ่ากันจ๊างกล้าไปรอด ต่อหน้ายอดศรัทธา จ๊างก็น้อมหัวมาก้มเกล้าแตบตี๋นพระบาทเจ้าสามหน เตวทัตตนหยาบจ๊าป๋องตอบซ้ายเวรกรรมต่อพระตรงธรรมหลายเตื้อ อยู่หลังเรือหลายตี้ เยียะบ่ดีหลายอย่าง มีต่างๆ นานาหลายอัน จ๋าตังวันบ่ไขว้ นับบ่ได้สังขยา บ่นานนาเนิ่นจ๊า เตวทัตกล้ากาลี กรรมบ่ดีมาไขว้ เจ็บป่วยไข้มาปานบ่เจยบานลำตี้ ก็กึ๊ดถี่เถิงกุณยังต๋นบุญมากเต้า คือพระพุทธเจ้าเฮารา จักมาขอขมายังโต้ษอันต๋นร้ายโหดกาลี นอต่อพระมุนีกิ๋นกู้ ก็หื้อหมู่สหายมีหลวงหลายหนุ่มเฒ่า หามไปเฝ้าพระตะลงยานในวิหารกว้างใหญ่ ยามเตียวไต่ตางมาแผ่นดินหนาก็สลูบยะจ้องสูบเอาตั๋ว คอและหัวอยู่ข้างบนแผ่นกว้างดินดาย ตี้ว่าตัดหานใจ๋ถอย กึ๊ดฝ่ายห้อยคะนิงดูว่าสัพพัญญูตูนผาเสริฐ มีกุณล้ำเลิศเหลือหลาย กันคะนิงหมายฮู้รอดก็ตั้งจิตสอดไปหา น้อมปู๋จาก้มเกล้าตูน เป๋นเก๊ายอดมุนี ถ้วนสามตี๋คบไขว้แผ่นดินใหญ่ ดังฮู้ว่าโต้ษมีอยู่นักหลาย ก็ผันผายยู้ตอดลงสู่รอดอเวจี เสวยตุ๊กข์ขีหลายแล บ่เว้นแว่คืนวาน ย้อนตั๋วมันนั้นโสดใจ๋ร้ายโหดปาลา กระตำบาปหนาถอยไร้ จึงตกต่ำใต้อบาย ต้านตังหลายมวลหมู่ จงพร่ำฮู้ต๋ามมี กั๋นกระตำบ่ดีนั้นเล่า จั้งไม่เอาไปลุน กั๋นกระตำบุญจะใจ๊ ปาหื้อได้สุขเจยบาน อันตี้ว่าตัดหานหยาบร้าย ปองตอบซ้ายเวรกรรม ยังหน่อตะลงธรรมนั้นโสด หลายกัปหลายโกฏวัสสา ได้เกิดมาจาตินี้เล่า เป๋นเต๊าเจ้าห่อใจ๋ ป้อยมีใจ๋ฮึกหยาบ กระตำบาปเคืองเข็ญ ได้ป๋องเวรหยาบจ๊า หมายจะฆ่าหน่อมุนี อันเจ้าบ่ดีกึ๊ดนั้นสาย ย้อนกรรมใหญ่บังอำ เวรตั๋วดำก๋ำกอด บ่แจ้งรอดไปใน บ่มีใจ๋จักกว่า หนีไปหน้าไกลกา ขอศรัทธาเฮาตังหลายมวลหมู่ จงพร่ำฮู้ต๋ามมีบัดนี้แด่เต๊อะ ตามะถัง ภะกะเสนตุ สัทธา อา สัทธา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าโลกาจารย์ ไขนิทานไปแล้ว พระต๋นแก้วจึงเตสน์เตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊าภาวนา อันว่าหน่อพุทธายอดซอย กั๋นว่าเต๊าถอยอาธรรม ได้ขับจ๋ำหื้อเจ้า เก็บเกี่ยวข้าวในไฮ่ ก๋างป่าใหญ่ดงเขียว ในวันเดียวหื้อแล้ว เจ้าหน่อแก้วมุนี ตุ๊กข์เคืองขีเอาไม้ ดังกล่าวไว้หนหลัง หน่อพุทธังกำพร้า กั๋นเจ้าฟ้าหอคำ ได้ขับจ๋ำโต้ษใส่ หื้อเตียวไต่ไปสู่ยังตี้อยู่ดงรี รอดดอยมีสามม่อน กว้างบ่ผ่อนสุดต๋า ดอยดงหนากว้างใหญ่ เข้าออกไขว้งามดี หน่อมุนีกำพร้า บ่เนิ่นจ๊านักหนา เอาเคียวมาเกี่ยวข้าว เคียวนั้นเล่าเป๋นขี้คั่ง ก็หักเป๋นบั้งเป๋นต้อน ดาบก็หล่อนขจาย หน่อมุนีนายน้อยนาฏ ตุ๊กข์ไหม้หมาดเคืองขี น้ำต๋ามีอาบนา อยู่ก๋างป่าดงเขียว ก็มีหั้นแลนา ตัสมิง คะเน ในขณะนั้น เต๊าด้วยเตจะบุญคุณศีลใหญ่เจียงคาน อันหน่อตะรงสารยอดซอย จิตจ่องห้อยรักษา อันว่าหินปันดุกำปะละศิลาบาท แห่งต้าวอินตาธิราช ก็แข็งหินกระด้าง ตูนพระเจ้าจ๊างเอราวัณ คะนิงหารฮู้เหตุ จึงส่องพระเนตรเล็งดู ผ่อจุมปูโลกลา ก็หันเจ้ากำพร้าวัวตอง นั่งขี่หมองเอาไม้ อยู่ก๋างไฮ่ดงดาน ต้าวมัคควานฮู้แล้วว่าเป๋นน้องแก้วใจ๋เดียว ตุ๊กข์เป๋นเปียวจ่องหอย ฮ้อนเถิงต้าวถอย ย้อนว่าพญาถอยปาลา เอาโต้ษหนาหนักใหญ่ มาตกใส่ขับจ๋ำ หื้อมัวดำเอาไม้ กันบ่จ้วยไว้เป๋นหมาย จักวำวายม้วยมอด ต๋นเจ้าต้าวยอดเมืองสวรรค์ ก็เหลียวปันบ่จ๊า จากสวรรค์จั๊นฟ้าเมืองบน ลงสู่เมืองคนโลกใต้ ตี้ก๋างไฮ่ดงเขียว ก็เนรมิตเร็วบ่จ๊า เก็บเกี่ยวข้าวเร็วไว มอบอึดมอกอึดใจ๋ก็แล้ว ต้าวต๋นแก้วอินตา ก็ลาหน่อลาพระเจ้าฟ้า สยองขึ้นฟ้าบัดเดียวแล้ว ก็รีบเร็วไปสู่ ในตี้อยู่แห่งหนก็มีอันแลนา ตะตา ในกาละนั้นเล่า พระตี้ไหว้บุญนากั๋น อินตาเจืองเจ้า จ้วยเกี่ยวข้าวเมี้ยนแล้ว ใจ๋ผ่องแผ้วยินดี ก็อัญจุลีขาบไหว้ ซึ่งต้าวไท้เมืองบน รีบเตียวหนปิ๊กคืนสู่ในตี้อยู่ปารา รีบไปไหว้สากมเก๊า ยังเสนาแก้วตังหลาย ก็ผ่านผายรีบฮ้าว เยียะฟั่งฟ้าวไขปันแล้ว ก็ปากั๋นไปบ่จ๊า บอกเจ้ากำพร้าบุญนา ว่าบัดนี้นา ต้าวไท้อาจยาใจ๊หมู่ตู่เข้ามาจู๋กล่าวจี๊ ว่าหื้อมึงนี้แป๋งสร้างยังฉางเข้าหลังใหญ่ ว่าหื้อแล้ววันเดียวหื้อแล้ว กันกล้ากาดแก้วนานไปบ่แล้วฉันใดนั้น โสดจักมีโต้ษเต็งตั๋ว จักตัดหัวบ่ไว้ เอาเสียบไม้กังกา หื้อแรงก๋ามาตื้นมายาด เสนาอาจมวลหมู่จ๋ากล่าวอู้ไขปัน แล้วก็ปากั๋นฟ้าวฟั่ง เอาขวานขี้ข้างยื่นต้อน หื้อเจ้าน้อยอ่อนบุญมี แล้วรีบหนีปิ๊กคืนสู่ยังตี้อยู่ของใผของมัน ก็มีวันนั้นแลนา เมื่อนั้นมหาสัตว์เจ้ากันต้าวบาปเศร้าปาลาอาธรรม ใส่โต้ษนำหนักใหญ่ แป๋งฉางใหญ่เร็วไว คะนิงในกึ๊ดถอยว่าต้าวบาปถอยกับกู มันเป๋นกรรมเป๋นเวร สั่งจู๋ดังอี้ ป่อยกล่าวจี๊โต้ษใส่อันหนักใหญ่เหลือหลาย คนญิงจายมวลหมู่อันมีอยู่ ผับบ้านผับเมือง อันนั้นเนืองจะเจ้าต๋นต้านต้าวหอคำ สังบ่จ๋ำใส่โต้ษอันหนักโสดนั้นจา เฮานี้นาคนเดียวตุ๊กข์เป๋นเปียวไหม้เดือด อยู่บ่เหือดคืนวัน ต้าวป้อยปันโต้ษใส่หื้อเฮาได้เคืองขี หน่อมุนียอดซอย กึ๊ดล่ำถ้อยไปมา ก็ไกลกาบ่จ๊า ไปสู่ป่าดงเขียว ไปต๋นเดียวจะใจ๊ กันรอดต้นไม้ดงตัน ก็เอาขวานฟันบั่นม้าง ขวานแตกบ้างขัดจาย ตกดินทรายหมกมุ่นเป๋นผง ฝุ่นหายหน หน่อตัสปนยอดซอย ใจ๋ต่ำก้อยมองผาน ย้อนว่าขวานนั้นเล่าเป๋นขี้ข้างเต้าใดๆ น้ำต๋ายายอาบหน้า ตุ๊กข์โศกาโศกา อยู่ดงหนาท้องเถื่อน บ่มีเปื้อนอยู่คนเดียวก็มีอันแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังกำพร้าวัวตอง ผูกถ้วน 11 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องกำพร้าวัวตอง อันเป๋นธรรมจาดกต๋อนตี้ 11 ก็จบลงเปียงแค่นี้ ปอออกศรัทธาญาติโยมตังหลาย ตี้จบไปนั้น ก็ปอจะสรุปใจ๋ความโดยย่อๆ ได้ดังนี้ หลังจากตี้ต้านพญากาสีผู้ใจ๋บาปอธรรม เอาเจ้ากำพร้าวัวตองมาเป๋นขี้ข้าแล้ว ก็ใจ๊ทำก๋านทำงานไปหลายอย่างหลายเพ็ง หื้อไปเผี้ยวไฮ่ ไปเผาไฮ่ สุดท้ายหื้อไปเกี่ยวข้าวในไฮ่ เนื้อดอยตึงสามม่อน หื้อเสร็จภายใน 1 วัน ถ้าบ่เสร็จ หื้อเอาจีวิตเป๋นเดิมพันว่าเอี้ย แต่ละครั้งแต่ละคราวก็ได้มีเตวบุตรเตวดา ตลอดเถิงปี้ของตนตี้ไปเกิดเป๋นเตวบุตรเตวดา คือเจ้ากำพร้าบัวเข้าตองก็ไปเกิดเป๋นเตวบุตรเตวดาเหมือนกั๋น จ้วยหื้อสำเร็จ พญาผู้ใจ๋บาปผู้นี้ อาฆาตพยาบาทจองเวรอย่างอี้ไปตลอด ก็ด้วยวิบากกรรมตี้ได้กระทำกั๋นมาในอดีตชาติปางก่อนเน่อ ปอออกศรัทธาญาติโยมตังหลาย คือในอดีตชาติเนี่ย พญากาสีคนนี้เกิดเป๋นป้อก๊าเหรอ เกิดเป๋นป้อก๊า เจ้ากำพร้าวัวตองก็เป๋นป้อก๊าเหมือนกั๋น ในวันนึ่งป้อก๊าผู้อาธรรม เอาลูกประกำมา มาถามขายอะ มาถามขายในบ้านเศรษฐี เศรษฐีคนนี้ก็ตกยากลำบาก เมื่อก่อนเป๋นคนมั่งคนมี แต่ปายหลังก็ โอ้ เป๋นอย่างใดก็บ่ฮู้ บริหารเงินทอง บริหารครอบครัวบ่ดีอย่างใด หรือว่าเป๋นต่างๆ นานา เลยตุ๊กยาก ตุ๊กยากลำบาก ก๋ายเป๋นคนเศรษฐีตุ๊กยาก เมื่อก่อนมีสีสุข ปัจจุบันด้วยเหตุก๋ารณ์อย่างใด ขาดเงินขาดทอง บ่มีเงินใจ๊จ่าย เมื่อป้อก๊าผู้ใจ๋บาปมาถามขายลูกประกำ ลูกประกำ โอ้ งามเฮย ใค่ได้หื้อลูกหื้อหลาน เอาประดับประดาลูกหลาน แต่บ่มีสตางค์ซื้อ แต่มีถาดเก่าๆ อยู่ มีถาด แม่เศรษฐีก็บ่ฮู้ว่าถาดนั้นเป๋นทองคำ เพราะว่ามันหมัวมันดำอะ มันเป๋นขี้ฝุ่นขี้เฟื่อนก็จะได้ก็บ่ฮู้ อยู่ใบนึ่ง เอามาแลก เป๋นถาดเก่าใบนั้น แต่เป๋นทองคำ ป้อก๊าผู้ใจ๋บาปฮู้ว่าถาดนั้นมีก้านัก แต่งทำเล่นตั๋วเหรอ ทำบ่สนใจ๋ เล่นตั๋ว ว่าสักกำจะปิ๊กมาเน่อ สักกำจะปิ๊กมา แล้วแก้งเตียวผ่านไปโลด ป้อก๊าใจ๋บาป ป้อก๊าผู้ใจ๋บาป แต่งทำเตียวผ่านไป ใจ๋ก็กึ๊ด เดี๋ยวกูต้องปิ๊กมาแน่ หวานกูละ ถาดใบนี้ เมื่อป้อก๊าผู้ใจ๋บาปเล่นตั๋วเตียวผ่านไปแล้วล่ะ ป้อก๊าผู้ใจ๋ดี มาแหมละ ป้อก๊าผู้ใจ๋ดี คือหน่อโพธิสัตว์เจ้านี่แหละ มาก็เป๋นป้อก๊าเหมือนกั๋น เดินตางมาพอดีมาเถิงบ้านเศรษฐี แม่เศรษฐีตกยากก็ถามเอาถาดแลกสร้อยนะ ป้อก๊าคนนี้ก็มีสร้อยเหมือนกั๋น เพราะใค่ได้ลูกประกำ หน่อพุทธโพธิสัตว์เจ้าฮู้ว่าถาดนี้มีก้านัก ก็ได้บอกแก่แม่เศรษฐีว่า โอ้ ถาดนี้มีก้านักเน่อ มีก้านัก ถาดเป๋นถาดทองคำเน่อ เมื่อได้ถาดแล้ว เมื่อหน่อโพธิสัตว์เจ้าได้บอกเตื๋อนแล้ว แม่เศรษฐีก็จะแลกติ๊กๆ แต่ก็หื้อลูกประกำสมกับได้ถาด ป้อก๊าผู้ หน่อโพธิสัตว์เจ้าก็หื้อของเป๋นอันนัก หื้อสมกับเป๋นถาดทองคำนี่ ส่วนป้อก๊า หลังจากนั้นป้อก๊าหน่อโพธิสัตว์เจ้าก็ไป ลงเฮือไปละ ลงเฮือไป ข้าม เปื้อจะข้ามฟากไป ส่วนป้อก๊าผู้ใจ๋บาปปิ๊กมาละ หวังในใจ๋ หวังจะได้ถาดทองคำ เมื่อฮู้ว่าป้อก๊าหน่อโพธิสัตว์เจ้าเอาไปเสียแล้ว ป้อก๊าผู้ใจ๋บาปรีบล่นตวยไปละ ไปเถิงต้าน้ำ ฮ้องเฮือปิ๊กมาอย่างใดอย่างใดก็เขาก็บ่ปิ๊กมา มีความโขดความเกลียดโล ป้อก๊าผู้ใจ๋บาปเกลียดขนาด โขดปุโธ่ แจ้งๆ ด่าๆ เตวทัตผู้ใจ๋บาปอาธรรม กอบทรายขึ้นมาละ โขดแต๊โขดว่า กอบทรายขึ้นมาสองกำมือ แล้วอธิษฐานว่า โอ้ ทรายในมือของข้ามีกี่เม็ดก็ต๋าม กูก็จักจองเวรมึงไปกู้เจ้นกู้จาติ เต้าเม็ดหินเม็ดทรายตี้อยู่ในกำมือดอก เตวทัตอธิษฐาน ในทรายในกำมือมันจะมีกี่ปันกี่หมื่นจาติ ถ้ามันอธิษฐาน เตวทัตอธิษฐาน ส่วนหน่อโพธิสัตว์เจ้าบ่มีความโขดความเกลียดหยัง เฉย แต่ต้านมีพรหมวิหาร มีเมตตากรุณามุทิตาอุเบกขา ละตังวาระตังบาปหยาบจ๊า ทำความดีต่อไป นี่พ่อออกศรัทธาญาติโยมตังหลาย หลังจากตี้หน่อโพธิสัตว์เจ้าเกิดมาจาตินี้ก็มาเกิดเป๋นเจ้ากำพร้าวัวตอง ป้อก๊าแถมคนนึ่งตี้อาฆาตก็คือเจ้าเตวทัต เกิดมาเป๋นพญากาสี จองล้างจองผลาญจองเวรกั๋นมากู้เจ้นกู้จาติจ๋นเถิงปัจจุบัน หลังจากตี้หน่อโพธิสัตว์เจ้าเกี่ยวข้าวเสร็จ ก็ไปบอกพญา พญาก็สั่งหื้อหมู่เสนาอามาตย์ไปผ่อลอ แต๊ก่า มันหยังมาโวยเสร็จโวยอี้ล้ำเหลือ ไปผ่อละ หลังจากนั้นพญาก็ใจ๊หื้อหมู่เสนาอามาตย์ไปผ่อ พร้อมกับด้วยเจ้ากำพร้าวัวตอง หมู่เสนาอามาตย์ปิ๊กมารายงานว่า โอ้ เสร็จแต๊เฮ้ย พญาสั่งหื้อเจ้ากำพร้า สั่งหลังจากเกี่ยวข้าวเรียบร้อยแล้ว พญาสั่งหื้อเจ้ากำพร้าวัวตองแป๋งยุ้งแป๋งฉางแหมแล้ว แป๋งยุ้งแป๋งฉาง หื้อเสร็จภายในวันเดียว เอาละ แป๋งหลังข้าวนั่นอะ แป๋งยุ้งแป๋งฉาง แป๋งตี้เก็บข้าวก็แล้วกั๋นนะ หลังจากนั้นพญาก็หื้อเสนาอามาตย์แป๋งขวาน แป๋งมุยแป๋งขวานนั่นแหละ แป๋งด้วยขี้ข้างแหมเมาะ แป๋งด้วยขี้ข้าง จะแก่งกั๋นไปเถิงไหน พ่อออกศรัทธาญาติโยมตังหลาย หลังจากนั้นหน่อโพธิสัตว์เจ้าเมื่อได้รับอาชญาอย่างอั้น ถ้าบ่ทำต๋ามนี่ พญาอาฆาตไว้แล้ว จะตัดคอ เสียบคอเสียบหัว หื้อกามาจิกมากิ๋นยังเลือดเนื้อของเจ้า พญาหน่อโพธิสัตว์เจ้าก็จ๋ำเป๋นต้องทำต๋าม เมื่อไปเถิงในป่าในดง หันต้นไม้ปอสมควรก็ลงมือฟัน ฟันได้กำสองกำ ขวานก็บิ่งแตกหักปะตกปะเสี้ยง นั่งร้องห่มร้องไห้ ฮอนไปเถิงพญาอินตา ส่องพระเนตรลงมา หันหน่อโพธิสัตว์เจ้าตุ๊กอกตุ๊กใจ๋ ปอกศรัทธาญาติโยมตังหลาย โดยบุญกิ๋นบุญตานบุญปารมีตี้ได้รักษาศีลเมตตาภาวนาของหน่อโพธิสัตว์เจ้า พญาอินตา เตวบุตรเตวดาจ้วยเหลือ แป๋งยุ้งแป๋งฉาง หื้อสำเร็จ พระธรรมเตสนาเรื่องกำพร้าวัวตองต๋อนตี้ 11 ก็จบลงเพียงแค่นี้ ปอกศรัทธาญาติโยมตังหลาย ก็หื้อติดต๋ามฮับฟังพระธรรมเตสนาเรื่องกำพร้าวัวตองในต๋อนต่อไป สำหรับวันนี้ก็ขอยุติในเรื่องธรรมกำพร้าวัวตองไว้เพียงแค่นี้ เวลาตี้เหลือนี้ ใผจะโทรมาจู้อู้มาจ๋า มาแจ้งผลก๋านฮับฟัง โทรมาตี้ 081 289 8992 เนาะ ปอกศรัทธาญาติโยมตังหลาย 081 289 8992 วันนี้ก็ต้องขอขอบคุณอนุโมทนาแม่บุญรัตน์ สมจ๊ะ พร้อมโดยลูกๆ หลานๆ ก็ได้ปู๋จากัณฑ์เทศน์เช่นเดียวกั๋นเหมือนเดิม เพราะแม่บุญรัตน์ สมจ๊ะ หลังจากตี้พ่อหนานอินทร์ สมจ๊ะ ได้เสียจีวิตไป ก็ได้มาทำบุญตึงลูกตึงหลาน ทุกวันอาทิตย์ ทุกวันอาทิตย์ ลูกหลาน หลานทำงาน วันอาทิตย์ว่างก็มาทำบุญ ก็ได้ฝากปู๋จากัณฑ์เทศน์ทุกครั้ง เพื่ออุทิศส่วนบุญส่วนกุศลไปหื้อพ่อหนานอินทร์ สมจ๊ะ ก็ขอขอบคุณอนุโมทนาในบุญกุศล จุ่งไปรอดไปเถิงยังพ่อหนานอินทร์ สมจ๊ะต่อไป เจริญปอน สาธุเจ้า โทรมาจากไหน หนองผ้าขาวเจ้า โอ้ เปลี่ยนเบอร์โทรกะ ก็เปลี่ยนแล้วเจ้า มันกะ โอ้ เฮาบ่ได้บันทึก บ่ได้บันทึกอันจื้อ เจ้า ฟังชัดเจนดีเนาะ ชัดเจนเจ้า ฝน นั่นแหละ มันอาฆาตกั๋นไปตลอด เจ้า กี่เจ้นกี่จาดมันฮู้เนาะ ทรายตึงสองก๋ำมือพอเหรอ ทรายตึงสองก๋ำมือ มันจะมีกี่ปันกี่หมื่นจาด อธิษฐานขอหื้ออาฆาตกั๋นไปกู้เจ้นกู้จาด เต้าเม็ดหินเม็ดทรายวะ ปะโธ่ โอ้ ปะตี้เต๊อะ มันบ่ป๊นกั๋นง่ายๆ เนาะ ขอบคุณแม่หลวงเน่อ เจริญปอน เจริญปอน ไหว้สาครับ น้องเบลกา ครับ สบายดีเนาะ โอ้ สบายดี สบายดี ติดต๋ามอาจ๋ารย์ทุกวันจันทร์เลยเนาะ โอ้ ขอบคุณ ขอบคุณเน่อ วันนี้ก็ฟังอาจ๋ารย์ตั้งแต่ ตื่นมาตั้งแต่ตี 2 โอ้ ครับ ฟังไปเรื่อยๆ เต๊อะ ฟังกู้รายก๋านเน่อ เป๋นบุญเป๋นกุศล ก๋ำลังใจ๋ พระอาจ๋ารย์มีสุขภาพแข็งแรงนะครับ เช่นเดียวกั๋นเน่อ มีสุขภาพแข็งแรง มีอายุมั่นขวัญยืนเหมือนกั๋นเน่อ ครับ เมื่อพระอาจ๋ารย์อยู่ด้วยกั๋นเหมือนๆ นะครับ ขอบคุณ โชคดี ไหว้สาครับ ไหว้สาครับ เจริญปอน เจริญปอน ไหว้สาเจ้า ท่านพระครู โทรมาจากบ้านแม่จานนะเจ้า โอ้ แม่สายทอง เจ้า กำพร้าวัวตอง เออ เปิ้นว่ากำพร้าโดนกลั่นแกล้งอย่างนั้นเนาะ น่าว่าน่ะ คิวก็คิวอันปิ๊กฝั่ง มุยก็มุยปิ๊กฝั่งเนาะ คนอยู่ได้ คันงานนักงานนาป่า ป่าป้านตังนั้น ถึงจะมีเหล็กมีตองอย่างใดก็ตึมมาแล้ว อันนี้ทำขี้ข้างแหม เจ้า ซ้ำเติมกั๋นขนาดไหน ก๋ำลังใจ๋นะเจ้า แม่สายทอง ขอบคุณเน่อ ขอบคุณ ขอบคุณ เจริญปอน เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู โอ้ แม่คำนวณกา เจ้า แม่คำนวณเจ้า ติดต๋ามมาฟังอยู่เน่อ โอ้ เจ้า ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า โอ้ ก๋ำลังม่วนเนาะ ถ้ามันยังเถิงเดียวเนี่ย มันจะแค่แค่ขนาดไหนหัวเนาะ โอเค ตังเจ๊ซ้อนนี่ฝนตกก่อ เจ้า ตกตึงวันเจ้า โอ้ ตกตึงวันกา เจ้า ตกตึงวันน่ะ โอ้ ดี จุ่มฮ้อนหายไปฮะ ยังแควนมาพ่อง ฝนตกก่อเจ้า ก็ตกพ่อง ตกพ่อง อ๋อ ว่าก็ตกเหมือนกั๋นเฮ้ย ว่าเมื่อแลงก็ตกเหมือนกั๋น 5 โมงป๋ายก็ตก อ๋อ ยังแควนหน่อย เจ้า ปอน้ำเต้า เจ้า เออ ขอบคุณเน้อ เจ้า ขอท่านพระครูอยู่ดีมีสุขเน้อ เออ เช่นเดียวกั๋น เช่นเดียวกั๋นเน้อ ขอบคุณ ขอบคุณเน้อ เจ้า สุขภาพ เจ้า เจริญปอน เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ แม่ตุ๊กา แม่ตุ๊อะ โอ้ ฟังอยู่นะ ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดี เฮ้ย ว่ามันจะเกะกูไปเถิงไหนเนาะ นั่นน่ะว่านั่นน่ะ โอ้ มันนึกเถิงบาปเถิงกรรมกั๋นแล้วเนาะ เออ คือมันนึกเถิงว่าเถิงกรรมโน่ อันนั้นก็จะนึกหมดแล้ว วันเดียวหมดนี่ น่ะว่านั่นนะ แต่เปิ้นด้วยบุญ เอาฟังไว้เนาะ มันจึงจะได้ดีเนาะ แม่นน่ะ มันจะได้ดีกะ เออ หน่อโพธิสัตว์เจ้าโล เฮ้ย กำลังใจ๋เน้อ เออ ขอบคุณแม่ตุ๊เน้อ เจ้า บุญรักษา เจ้า เจริญปอน ครับ กราบไหว้สาครับ โอ้ เจริญปอน พ่อบุญธรรม ครับผม ฟังชัดเจนดีเนาะ ตี้เวียงป่าเป้าอะ ชัดเจนดีครับ โอ้ ฝนตกก่อตังปู๊นน่ะ บ่ได้ฮู้เนาะ แต่เสี้ยงกรรมเสี้ยงเวร นั่นน่ะนะ โอ้ สองกรรมหมู่นี้เนาะ กรรมนั้นมันทำไว้เต้าใดมันก็ได้เต้าอั้นเนาะ แม้แต่เตวบุตรเตวดาเปิ้นก็ยังเตือนว่า เออ หื้ออดทน หื้อแก้กั๋นไป แต่จะหื้อป๊นกรรมป๊นเวรนี่บ่ได้ บ่ป๊นเนาะ บ่ป๊น ต้องทำ ทำดีย่อมได้ดี ถ้ามีตั๋วจ้วยนี่คอขาดไปแล้ว โอ้ เนาะ เนาะ มีอะ ถ้าบ่มีบุญญาบารมีตี้ทำไว้บางส่วนเนาะ ครับ บุญเปิ้นก็จ้วยไว้ได้อยู่ มันมาด้วยกั๋นเนาะ บุญกับกรรมนี่เนาะ บุญกับบาปนี่มันนายสองคนเนี่ย ต้องทำอันใดดี อันใดดีก็ทำกั๋นไปเนาะ ครับ ครับ ขอบคุณพ่อบุญธรรมเน้อ สบายดีเนาะ เออ เนาะ สบายดี พ่อบุญธรรมก็สบายดีเนาะ ครับผม สบายดีครับ อ๋อ แม่รัตนาก็สบายดี ครับผม อ๋อ อยู่ดีมีสุข บุญรักษา ครับผม เจริญปอน เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่สุแก้ว มันศิลาพร โอ้ ศรีเตี้ย มันโฮงละปูนเน้อ แม่สุแก้ว แม่สุแก้ว ฟังชัดเจนดีเนาะ โอ้ เจ้า ฟังตุ๊กวันจันทร์เน้อเจ้าเน้อ โอ้ ขอบคุณ โอ้ เจ้นใดมันบ่หมดใจ๊สองกรรม มันก็มันจะป๊นเวรป๊นกรรมแต๊ เอ้ย นักแก่ละ ทรายเถิงสองกรรมนะ ทรายถ้าเม็ดน้อยหั้นมะ โอ้ ถ้าเป๋น เจ้า ถ้าเป๋นหินยังแควนกั๋นเนาะ หินนี่ก้อนใหญ่หน่อย เทวดานั่นแหละ โอ้ โอ้ ทราย แก่นแต๊ แก่นแต๊ ถ้าเป๋นทรายอ่อนเนี่ยมันยิ่งนักอะ โอ้ บ่ได้กี่เจ้นกี่จาด เจ้า ไซมูลปุ้นฝนตกอะเจ้า ก็ โอ้ ตกยังแควนหน่อย วานี่ตกเฮ้ย อ๋อ จุ่มเย็นมาพ่อง นี่บ่ตกค่ะ มันศิลาพรนี่บ่ตกเจ้า ว่า 5 โมงป๋าย โอ้ ตกนัก เจ้า กราบไหว้สา สาธุเด้อเจ้า ขอบคุณเน้อ ขอบคุณ เจริญพร บุญรักษา แม่สุแก้ว บ้านศิลาพร บ้านโฮง เจริญปอน ไหว้สาเจ้า โทรมาจากไหน แม่ล่าอยู่ปงคำเจ้า โอ้ แม่ล่าอยู่ปงคำ แม่ล่า ฟังชัดเจนดีเนาะ แม่ล่า เจ้า แม่ล่าฟังชัดเจนดีเนาะ แม่ล่าอยู่ปงคำเจ้า เออ แม่ล่าปงคำ อยู่ลี้เนาะ แม่ล่า ตาสีทู เออ แม่ล่า หยังก่อ นามสกุลหยังก่อ นามสกุลตาสินธุ ตาสินธุ อายุ 90 ป๋ายเนาะ เจ้า อายุ 97 โอ้ มีลูกกี่คนแม่ล่า แม่ล่ามีลูกกี่คน มีลูกห้าคนเจ้า ลูกห้าคนเนาะ มีครบอยู่กั๋นเนาะ เจ้า อ๋อ เสียไปสองคน โอ้ เหลือสาม นี่เสียไปสอง สาม แม่ฟังตลอดเน้อเจ้า โอ้ เน้อ ตั้งอกตั้งใจ๋ฟังไปเรื่อยๆ เน้อ เอาวิทยุเป๋นกู้ เอาธรรมะเป๋นอาหารจิตอาหารใจ๋ เออ เจ้า เปิ้นฮ้องว่าอำธรรมะโอสถ เป๋นยาขนานนึ่งเนาะ แม่อุ๊ย เจ้า เออ เปิ้นฮ้องธรรมะ ธรรมะโอสถ เป๋นโอสถ เป๋นยาขนานนึ่ง ทำหื้อผู้ฟังมีจุ่มเนื้อเย็นใจ๋ ฟังแล้วมีชีวิตชีวา ทำหื้อต่ออายุ คนตี้ จื้นอกจื้นใจ๋ ก็มีอายุมั่นขวัญยืน อยู่ดีมีสุขหรอก ในเปิ้นฮ้องว่าธรรมโอสถ ฟังไปเรื่อยๆ เน่อแม่อุ๊ยเน่อ เจ้า โอ้ ฟังแล้วม่วนอกม่วนใจ๋ เออ นั่นแหละ นั่นแหละ คือบุญน่ะ เจ้า ความสุขก็คือบุญน่ะ แม่อุ๊ยเน่อ เจ้า ความสุขก็คือบุญ บุญคือความสุข บุญคือความสบายอกสบายใจ๋ นี่คือบุญ ตั๋วบุญ ขอบคุณแม่อุ๊ยเน่อ เจ้า บุญรักษา บุญรักษา อยู่ดีมีสุข แม่อุ๊ยล่า ตะสินธุ บ้านปวงคำลี เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครูเจ้า โทรมาจากแสนพรหมเนาะ โอ้ เหมือนอัน ฮะ เหมือนข้าเจ้าเขาได้ไปอันฟังธรรมเข้าพรรษาเนาะ โอ้ ได้ละ ฟังธรรมศาสตร์ เปิ้นก็เตสน์ธรรมเอี้ย เตสน์ธรรมจาดกเอี้ย เป๋นเรื่อง เป๋นเรื่อง เออ มีความหมาย มีคติ มี แม่นละ เป๋นคติ มันเป๋นคติเตือนกั๋น ในเนื้อหาสาระ มันเป๋น เปิ้นนำมาจากพระไตรปิฎก เรื่องราวของพระสัมมาสัมพุทธเจ้าทั้งนั้นในอดีตชาติ เออ สาธุท่าน เออ กำลังใจเนอะ เออ ขอบคุณ ขอบคุณ เจริญปอน บุญรักษา เจริญปอน ไหว้สาเจ้า อ๋อ โทรมาจากไหน แม่ฟอง บ้านทุ่งดอน แจ้ห่ม ฟัง โอ้ ฟังมาจากแจ้ห่ม ลำปางเนาะ เกยโทรไปสองเตื้อลูก อันกะ แม่หยังก็แม่ฟองเนาะ แม่ฟองเนาะ แม่จันฟองเจ้า แม่จันฟอง แจ้ห่ม โอ้ เจ้า ก็นั้นพระครูตี้อันนี้ลูก ฮะ ตี้บ้านทุ่งโป่งนั่นนะ โอ้ อันกะ เจ้า เออ ไปกะ ไปตี้แจ้ เอาไปตี้ตุ้ง วัดตุ้งโป่งนั่นเนาะ เจ้า หวังว่าจะปบกั๋นแหม โอ้ มีโอกาสอยู่ มีโอกาสอยู่ รอบ้านเมืองเหตุก๋ารณ์โลกนี้เบาบางไปก่อนเนอะ เจ้า อิดอกอิดใจ๋แต่น้องออนจะป้อมได้มาบ้านอยู่ละปูนนะ อ๋อ เป๋นหยัง ป่อยเขาทำงานไปก่อน อดเอา น้องออนลูก อ๋อ ไปก้าไปขายกรุงเทพฯ ก็เลยได้ไปดอกเดียว อ๋อ ป้าแม่อัน อยู่บ้านเฮาสำบายเนี่ย อ๋อ อันนั้นหมอ เขาก็มีกิ๋น ได้มันเลือกตั้งเนี่ย เออ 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 อดกั๋นไป ต๋ายกั๋นเดี๋ยวไปตวยอะ เออ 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 เฮาอยู่หยังเป๋นหยังบ่ ตุ๊ลุงบ่ นั่นแหละ อยู่กั๋นไป มีหยังก็ เจ้า อยู่กิ๋นกั๋นไป ทดใจ๊ความ เจ้า อดทน เจ้า บ่เมิน บ่เมินก็จะหายละ จ๋างไปละ เจ้า ขอบคุณแม่จันฟองเน่อ เจ้า ก็กำลังใจ๋เน่อ เออ บุญรักษา อยู่ดีมีสุข เจ้า แม่จันฟอง โทรมาจากแจ้ห่มลำปาง เจริญปอน ไหว้สาครับ ท่านครูครับ โอ้ ป้อหนานประเสริฐเนาะ ครับ ป้อหนานประเสริฐน้อยๆ ติดต๋ามแล้วครับ ป้อหนานนี่ ประจ๋ำครับ ป้อหนานนั้นมี ม่วนดีเนาะ ป้อหนานจื้อหยังก่อ ป้อหนานประเสริฐครับ มี ลองสะกดอักษรหน่อยลอ มีป้อหนาน ปะ ปอปะ ปอปะ สระอะ ครับ แล้วก็สระ ปอปะ แล้วหยัง สระเอกา ประเสริฐครับ ประเสริฐ สระเอ สอเสือ รอลิง ขอฐานครับ อ๋อ แม่นละ ป้อหนานเปิ้นออกเป๋นประเสริฐ ครับ ความจริงบ้านเปิ้นฮ้องว่าประเสริฐนั่นแหละ ครับ ฟังเป๋นประเสริฐ สงสัยก็เลยถามอิ้มได้ ป้อหนานประเสริฐเนาะ ครับ ครับ เออ ฟังชัดเจนดีเนาะ ป้อหนานเนาะ ครับเนาะ ป้อหนานฟังชัดเจนดีเนาะ ครับ ชัดเจนดีครับ นาน้อยเนาะ ครับ นาน้อย นาน้อย โอ้ ฟังชัดเจน ฟังกั๋นเถิงน่าน ครับ เถิงแป้ เถิงน่านก็ฟังกั๋นได้สะดวกสบาย ขอบคุณป้อหนานเน่อ เออ ป้อหนานกดแหมละ บุญรักษา อยู่ดีมีสุข อ๋อ ป้อหนานกดซ้ำไป ป้อหนานตี้ถามนี่เพราะว่าใค่ฮู้ว่า เอ๊ะ ได้ยินออกเป๋นเศษๆ ความจริงเปิ้นสำเนียงเปิ้นอั้น ความจริงสระเอ สอเสือ รอ ถอฐาน ป้อหนานประเสริฐ เจริญปอน โทรมาจากปอตัดจาง แม่น้อยกา แม่น้อง แม่น้อง ตี้เฮาไปเทศน์ เมื่อก่อนนั้นเนาะ โอ้ จ๋ำกั๋นได้อยู่ อันกะ โอ้ มันหลายมือจิ้มๆ กั๋นนะ โวยใผโวยมันนะ มันเวลามีหน่อย วันนี้ก็เหลือนักหน่อย ก็เลยได้มีโอกาสหลายสายหน่อย ฟังชัดเจนดีเนาะตี้ โอ้ ฟังจากสถานีหยังก่อ ห้วยตองสัก วัดจอมตอง ฟังชัดเจน ฝนตกก่อตังปุ้นอะ ฮะ เมื่อวานนี้มันตกอะ โอ้ วันนี้ก็สิครึ้มๆ หน่อย ขอบคุณเน่อ โอ้ ขอบคุณ เจริญปอน บุญรักษา อยู่ดีมีสุข อาตมา ขอบคุณเน่อ แม่น้องเน่อ เจริญปอน บุญรักษา อาตมาได้ใจ๊เวลามาปอสมควร จะ 7 โมงละ ปอกศรัทธาญาติโยมตังหลาย โอ้ ขอฮับสายสุดท้าย เจริญปอน ไหว้สาเจ้าท่าน โอ้ แม่จัน เกือบบ่ตันละ ฟังชัดเจนดีเนาะ ตะก๋านเนาะ เจ้า อาหารตั้งใจ๋อะค่ะ อาหารตั้งใจ๋ โอ้ ขาดบ่ได้ละ อาหารจิต อาหารใจ๋ อาหารเฮากิ๋นตึงวันมีเป๋นเลอะ แต่อาหารจิต อาหารใจ๋ก็ต้องตั้งอกตั้งใจ๋ เป๋นบุญเป๋นกุศลลอ ทำหื้ออายุหมั้นยืนยาว นั่นเนาะ มันซ้ำได้ไปตอนใดมันง่อมเนาะ นั่นแหละ นั่นแหละ ได้อยู่ธรรมะนี่ โอ้ คนเฮานี่มีความสุขละ นั่นแหละ ขอบคุณแม่จันเน่อ เจ้า บุญรักษา ปากเกร็ดเนี่ย เออ ปากเกร็ด ขอบคุณ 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 ขอบคุณแม่จัน บุญรักษา นั่นแหละ เฮาก็สงสัย บุญรักษาเน่อ ออกสำเนียงมันเหมือนกั๋นเลย เออ เออ ขอบคุณ ขอบคุณ อาตมาใจ๊เวลามาปอสมควร ขอล่ำลาไปก่อน ก่อนจะจากไปก็ขอขอบคุณอนุโมทนาทุกเสียงทุกสาย ทุกท่านตี้เปิดเครื่องฮับฟังในเจ๊านี้ จงมีอายุหมั้นยืนยาว มีความสุขกายสุขใจ๋ มีความเจริญรุ่งเรืองในพระพุทธศาสนา อายุ วัณโณ สุขัง พลัง